ทานนาโดนิณทองห้าอย่างห้าสิบสี่นี้ก็จะได้กระทั่งตัวอย่างคนเสียชักคนนี้นิโดลาสังกุยนิทองสลิกุนี้นุเบมาละต้องเสียเมื่อได้ดีตาจีเย็นแจ่มอยู่เนี่ยกันอยู่อาชีพแต่กินอะไรมาเจ้าได้ด้วยเสียงเจ็บแบบพิโลอดีตธรรมบูชาธรรมมันจะด้วยไหนเย็นแจ่มอยู่ นับพันปีบาปยาพิจารณาอุเชตอสัตย์เนี่ยอุตตมองดอกขี้รู้มูทาเลยอุเมียนดูดอกชูชูเต้นในกรณีเสลิกมีดาสุรุยอเมดาดานะธรรมดานะพิเศษหัวใจอันโดโลกาดารุด้วยยาบุรายจูบันเจอไปคนเสลิดยาดีธนาโดที่เนี่ยจะมาทำเป็นข้านาโกเชฟโนเด็กเห็นเสนอมยาพิยาย มหากรุณาโกงูอายุยืนกาติจูเพื่อสุอันโดวันนาปนามะอดีตกาถาโกยุสุปุโรจิมพิสัตย์เจียยาโยกับบางกอดีฮิบิยะเบมียังกาลังกรรโดดีดูเกรานิเคระเกโดโลกาฮิดายานาโตนโมมากรุณิกาตาตาตา โยนาโทวินียามยาสวาตัดวาอิฉันนาสีบาลูลาดองดากุมบองคาเดพินาธามีญาจินสินอมยะพยาดีกับบางกอดีฮิบิกรีกับบางยีดเวดินชาดูพินโนเลอาเบมียันยีดเวดัยตาพบยาจิงหามสวรรค์ในมาโด กาลังเลียดินชีดินีกบาชีจารุกาลาบัลโลโลกาฮิดายตัดดาโลกาอิจูสิวะโลกาอดีตโลกาเรนิโอซาอันเดชเลเองาเมดาจิมาตมีดานินเดชาเซนิสุญญีหูเจดีทาเวงาด้วยสุลุงเขยโนมุโรโก กรรโดพยาบชียังยิ่งดังจูกอัตุดอมุยาดีพิเศษเขื่อนเลชิมยันลงอันเดชสงเลยนลงเสวังกุโรอีเปมันยันดูกระดอบว่าดานันจิมพัญญาสวายอดอมุเกียชาลีบีมหากรุณีกันตัดตัดวามยาเยวตาเกตุตนาชิกิมหากรุณาสิมสิโดมุโด ดาดานาดาดาวินียามยาสวาดาดวาอีฉันนาสีบาลูลาดองดากงบองคาเดพินาธามีญาทุสินดอมยาพยาอานโมยุติปยองปยองมังุลิโอวิกรอยุจูสิโคจินดีอาทุเบเวดูสินสิเมตุยพิบาสีเดรี โลกาดารุด้วยเมียบุรายจูบันเจอไปอินคนเซนลียาสวาบิอาดิเคนโครมยาโลกาดารุด้วยฮิดาตุคาวฮิดาวุพิเศษเจมพิ ทุกข์ก็พอสังเบรนิสเนเนโลกาดารีเยชนะทุกข์ก็พิบว่าสามีเปรอมูระพิเศษยาสับยาเยสมะสุระลูกเยเยนเสบีมิมิโกเวียนพิษสมชันในส่วนสิเสอเอ็งอาดิคุยาสิเสราพิเศษโลกามา เพื่อดาวกูยงจีบีอามาวเนก้าหลังชาวเนียร์เรฮามโยฮาอารมณ์สวาเรชินีเด็กคุปเชนยศวิญญาณเด็กเห็นเป็นบ่อนลาเรฆามาโลกาดารีฮาเยี่ยนลาจาพระเจ้าโน้สยศวิญญาณก้าโลกาจิโกเลี้ยงปีระเชนเลี้ยงสุราตินซาบิโอระโลกาดารีมติเจนสุเรอามาวเนมามชีเซเบ
애리 망가 쇠토비로 렌시레베고 보송라이데피 너가다리야 만리야고 고바냐네 송편나이전시비 로데나네 말로데나 쾌차티시 나레도하자 나네야레 마진레니자레 보고리 여수아비야 마뿌에무솔로신 홀루비오호노노 디루비오호노노네 고바냐네 송편나이전시디드웨자 အမောင်ထဲမှာစံတော်ဝါနဲ့ခရီးရှောင်နေရတယ်လို့ခရီးသွားနေရတယ်လို့လောကလူသားတွေဟာဆုံးဖြတ်နိုင်စွာမရှိဘူးဒါကြောင့်အမောင်ထဲသွားရတဲ့ပုဂ္ဂိုလ်ရဲ့စိတ်နှလုံးတုန်လှုပ်ချောက်ချားမှုဆိုတာဖြစ်တတ်တယ်လို့ပဲအတိညာကိမဲ့သူရဲ့ဘဝခရီးဟာလဲကြောက်လန့်မှုတွေနဲ့ပြည့်နေပြီးတော့နေလို့ကြောက်စိတ်တွေဝင်လာတဲ့အခါမှာ အာဂုမီယာအာဂုပြီးတော့အမှန်တရားဆိုတာကိုယ်ပညာနဲ့ဆုံးဖြတ်နိုင်စွာမရှိကြဘူး။ဒါကြောင့်မို့ဘာသာဝါဒတွေအမျိုးမျိုးပေါ်ထွန်းလာပြီးထိုဘာသာဝါဒတွေရဲ့အဆုံးအမတိုင်းလူတွေကကောင်းစားလိမ့်နိုးနိုးချမ်းသာလိမ့်နိုးနိုးနဲ့မျှော်ကိုးပြီးတော့လိုက်နာကျင့်သုံးနေကြတာ။ကိုယ်ပညာနဲ့ဆုံးဖြတ်ပြီးတော့လုပ်နိုင်ကြတာမဟုတ်ဘူး။မြတ်စွာဘုရားတကယ်ကိုရောမြတ်က ထောက်ပြထားတယ်အနုဿဗယတ္တိစိတာလူတွေဟာဘေးရန်အန္တရာယ်ရဲ့ချောက်ချမ်းချင်းချောက်မှုကိုခံရတဲ့အတွက်ကြောင့်အာဂုမိယာအာဂုသွားကြတယ်လို့ဘာသာဝါဒတွေဖြစ်ပေါ်လာခြင်းဟာလည်းပဲအမှန်မသိခြင်းကစလို့ကြောက်ရွံ့ထိတ်လန့်ခြင်းကြောင့်အကြောက်ပြေစီရန်အတွက်အာဂုမိယာ အာဂုကြခြင်းကစအေးမြတ်စွာဘုရားပွင့်လာတဲ့အခါမှာဒီလိုမဟုတ်ဘူးမြတ်စွာဘုရားကကိုယ်ပညာနဲ့ဆုံးဖြတ်နိုင်အောင်အလင်းရောင်ကိုဖြစ်ပေါ်စေတယ်အသိဉာဏ်ကိုပေးတယ်အမှန်နဲ့အမှားခွဲခြားပြီးတော့မိမိတို့ကိုယ်တိုင်သိနိုင်အောင်မြတ်စွာဘုရားကရှင်းလင်းဟောကြားပြသတယ်အပြည့်ရှိတဲ့အရာနဲ့အပြည့်မရှိတဲ့အရာခွဲခြားဆုံးမှဟောပြောတယ် လုတ်တင်နာနဲ့မလုတ်တင်နာကိုလည်းခွဲခြားဆုံးမှဟောပြောတယ်။ရသော်ဗျာရဲ့တရားဓမ္မကိုကြားနာလိုက်ရတဲ့အခါမှာလူတွေဟာအလင်းနဲ့ရောက်လာတယ်လို့ကိုယ်အားကိုယ်ကိုယ်တဲ့စိတ်တွေဖြစ်ပေါ်လာပြီးမိမိတို့ကိုယ်တိုင်ဆုံးဖြတ်ပြီးတော့ကိုယ်ကိုယ်တိုင်ရွေးချယ်တဲ့ဘဝလမ်းကိုရှောက်လန်းနိုင်ကြတဲ့အနေအထားမျိုးရှိတယ်။ဘုရားဘာသာဝင်နေဆိုတာ ကိုယ်ပိုင်ရွေးချယ်တဲ့လမ်းကိုရှောက်လန်းနိုင်ရမှာဖြစ်တယ်။တခြားဘာသာဝင်တွေကိုကြည့်ကြည့်လိုက်ဘုရားသခင်ရဲ့အလိုတော်ကြဆိုဘုရားသခင်ဖန်ဆင်းတဲ့အတိုင်းသာမိမိတို့ဘဝဟာယက်တီနေထိုင်ကြရတာဖြစ်တယ်။ဘုရားသခင်ကအလိုတော်ရှိမှချမ်းသာဒုက္ခရပြီဘုရားသခင်ကအလိုတော်မရှိဘူးဆိုလို့ရှိရင်ကိုယ့်ကိုယ်ဆုံးဖြတ်နိုင်စွာမရှိကြဘူး။ဘုရားဘာသာမှာအဲ့ဒါလိုဘုရားသခင်ရဲ့အဆုံး
ကိုယ်ပိုင်ညာနဲ့ဆုံးဖြတ်နိုင်စွမ်းရှိတယ်။အေးအဲ့ဒါလို့ရဲရင်ပြတ်သားပြီးတော့ကိုအားကိုကိုယ်တက်လာအောင်မြတ်စွာဘုရားကဆုံးမတာဖြစ်တယ်။ဒါတောင်မှပဲဘုရားဘာသာဝင်နေဟာအကျင့်ပါလာသည့်အတွက်ကြောင့်ကိုအားကိုကိုရမယ့်အစားမတိကြမရေရာတွေကိုမျှော်ကိုပြီးတော့ကိုယ်ွယ်လျက်ရှိနေကြတော့မယ်။ဒါကတော့ ဘဝတန်တရားမှာအကျင့်ကြီးပါလာတာကြောင့်မို့လို့ကိုယ်ကိုအာကိုရမယ့်အစားမျောလင်းချက်တွေမျိုးမျိုးထားပြီးတစ်ဖက်သားကိုအာကိုစိတ်တွေဟာလုံးဝဆွန့်လွတ်သွားတာမဟုတ်သေးဘူး။သောတပန်ဖြစ်ပြီးဆိုတဲ့အခါကျမှတစ်ဖက်သားအာကိုစိတ်ဟာလုံးဝပျောက်သွားတယ်။ဒါကြောင့်မို့မြတ်စွာဘုရားစာပေကျမ်းဂန်နေထဲမှာဆိုထားတဲ့အတိုင်ဝေတာရိစ္ဆပတ္တော ဝိကတကထံကထောဝိတာရိစ္ဆပတ္တောတထုသာသနေယသောဗျာရဲ့အဆုံးမကြောင့်သူလိုသူလိုတွေးတောယုံမှမှုတွေကင်းစင်သွားတယ်ဝိတာရိစ္ဆပတ္တာကြောက်ရွံ့ခြင်းကင်းရတ္တိနဲ့နေထားတစ်ခုကိုရရှိသွားတယ်ဆိုတော့သောတပန်ဖြစ်ပြီးတော့လုံးဝရဲရင်သွားပြီကိုယ်ပညာနဲ့ဆုံးဖြတ်ပြီးကိုယ်ခရီးကိုကိုယ့်ဘာကိုရှောင်လန်းနိုင်တဲ့အနေထားမျိုးရှိတယ်အခုလိုတရားပွဲကြီးတွေလုပ်ပြီးတော့
ยศวิญญาณเก่งกว่าเราเนี่ยสมมาอดีตเนี่ยได้เลขาอย่างมาพิจารณ์โยงจีเจเนี่ยสมชายาเมียริมหัวบุอดีตเนี่ยได้สมชาจามแต่จำว่ายาโบราณเนี่ยสมมามาตัดหาสุราปาดอเลยเอริตัดหาสุรายงจีเจกูปัญญาเนี่ยเทิงชงไหนมาตัดหาลำช่องเนี่ยลุที่เราสอนพระมหาสกุจามาดีเป็นเสียรอยิ่ง อะไรกูไม่มีอย่างลูกแต่ถ้ากูปัญญาสั่งมาล้ำเช่าหนี้ลูกที่ลูกเยี่ยชาละสิเด็กพ่อถ้ากูสาบีเนี่ยอันนี้บาเบ้แต่ถ้ากูปัญญาสั่งมาล้ำเช่าเนี่ยทุกทีเว้ปัญญากูเลยแต่ถ้าสั่งมาล้ำเช่าเนี่ยแต่ถ้าเนี่ยปัญญาดีเนี่ยคือฮะตุนีโดสองยันพงเนี่ยแต่คือเด็กคือเทิงเช่าบีตัวไหนมา โยมจีมุกอาจีอาตังโลเลมาพิภูเส้นทางยังอาจีอาตังโลเลมาพิภูที่นั่นคือเทนี่สองเยตัวเรามามันกันเนี่ยหลังยาวมาอุชาวลันไหนมาพิจิตรีกาอารมณ์ยศวิญญาณเขียนกุรอมยาสุมามาปิญญาหาเยบาเดบแต่ถ้าเจ้ายศวิญญาณเยติยากุนาพิจิตรสุมาริโอขันยุเรเอริโลสุมาขันยุเจเนียยาสิลาเรปิญญาพิ ยาญาอุเสนาสิญญ์บีกบัญญาเนสมชาลุปวารณาเนขยิวชาวลันในญาติพระบิดาเวโนยขุนยีฮะปัญญาบ่มาชี้ขันเนสุรากุติดิชาจาสุสัญญ์เนมัตตาทาบุลุอัดเดบ่ปัญญาบ่มาชี้ขันเนจอยยังเก่งเยตินเนอดีปัญญาเนมิมิโรกุรันสมชาในบุ ยศวิญญาณเดียร์เราดีกว่านายุมาตาจารเอเรลูนายุมาตาบีกูไปจริงจังจู่ก็อัตโนมัติเนาะสิทธะเยี่ยมมือเนี่ยจังไข่มือยาสีตัวมาพิจิตรแล้วก็ลูดาริฮะสิทธะจังไข่มือไม่ใช่จ้าวอเมียพิจิตรเยี่ยนเนี่ยสิทธะดีส่งเสียวเนี่ยจ้าวเจ้าอยู่เนี่ยสิทธิเนี่ย ล้วนมุขันธาเรดูดีเสียงนั่งหาตรงนู้นช่องชาบีรอดีดีด้วยเจ้าอแมนเดียวตีไหนส่วนไม่ใช่เจ้าแต่เจ้ามุอแมนเดียวตีไหนส่วนเสียยศวิญญาณกูเรียนอะไรกูอ่ะกูจูบันอัตโนมัติแต่พ่อบอกเขาจะรับเสียดเอ๊ะกบามาพยายามสุดเลยปกุริฮะจันเนปกุริโกอ่ะคุณยี่อันนี้เนี่ยปีรำฮับผู้ ยศวิญญาณที่เห็นกรมยังกับเป็นลูกไม่ใช่ดวงสวยงากรายหามันไม่มาเลี้ยวจูบันอัตโนมัติลูกทูชาเรอดีเนี่ยนี่กูอยากให้รับเสด็จแต่นกกรายเลยมันไม่มาเลี้ยวเลยแต่ดีเนี่ยจูบันอัตโนมัติไม่สวยทูชาเรอดีกูอยากให้เนี่ยลูกลูเรียสิทธะเอ้าวตัวมีปีละเสด็จพ่อเป็นบาดามะที่ลูกสิทธะเอ้าวตัวมีปีละมีไม่ใช่บู งาเยอลูจ่าได้เพียเมสุเรปาดามิโอริดามยาเรปกบามาปาดารีฮาตรอมยามยาปูราปาดาลุยจันนันนักกูเกเรปาดารีจิบนักกูเกเรปาดาสุราฮานักกูเปรอมามียามาโมบุจากันปกุดูเนเวสเดวิโรติชินังเวนชีเรปอเอดีกนี้คิมยามานังมานักกูเกเรปกุรินั่นเนปนักฮาดูบูรู เป็นข้ามาดูยามาโมบุนักรบยอร่าดังไล่เลวจ้าทุกทีเว้ก้องเงบงาข้อสุเรนักกู้เกเรปกุเลตมันโดสุเรปกุอาปยอร่าหูเวไล่เลวจ้าแต่ฮาโลกาอาบิลอนเทนชาเรียเวพิจิตกูไปยานเนสมยานในจอมชิวยศวิญญาณเก่งกุรอมยังกันอ่ะอากูบูด้วยตุมยากูอากูบูมหบู อดาฮีอดโนนาโทโกฮีนาโทโปรดียากูอากูกูยังไม่ตัวบาสุระอากูอยากเป็นมาพิชไนมาเลยกูกูไรเย็นเจ้ากูกูไรลิจิมะกูกูไรลิจิมบีโรเย็นเจลาวีกูกูไรดิชิลาวีสุลุชินาทังลาบดีตรงลาบะแต่แกกูอากูอยากสิกูดุชิมาพิชเด เอริอากูยาเสสุราเลมิมิเยตันหามาดาชีตุรวาเยตันหามาบิชิวตุรวาโกอากูเรสุราได้ดาลิตคุยยาดาอากูอาร์สวาโลมีดาจูเรมาอเมโออากูอาร์เฟโออากูอาร์
อาโกยาบุลาโซเยี่ยมยิ่งกูรีอาโบยังกิสาลีริมาโรอาโกยาตลูสีดาบอมีบาริกาเลต้าโออาโกเรตมีโกอาโกเรเมื่อสุดเดงาบ่าวเนียเลสุบิโอตาเจนีอาโกเรเมื่อสุดเรอาโกเรดีโลยอมิสิบุลาโซอาตายินดาลีริคุจาโรสีโตโตพวกขี้โกทัดวาจาบีโตโมเดี๋ยวพี่โอเมนลาเรดูกะ โยกาวีรนายาลาเรพยาดีเดียวกะเตี้ยส่งอะไรมรณะเดียวกะเตี้ยบีเรนเอาหัวขี้โกตัวจ้าอะไรเดียวกะสุราเรนเนจงลาลุชินอาโกยาฮะเมตัวจ้าละไม่ใช่ไปดูมาเอริที่เอาอาโกยาไม่ใช่ปุ๊บเอริโลเชมิโอมาเด็กเกออาโกยาไม่ฮะกันหรอกกูรันดีเลยแต่ยาธรรมดาเลยอาโกยาไม่ใช่ กูรู้เด็กกูต้องกอมูดีด่าเลยกูเหยอะกูอยากเชื่อแต่จะมูมีสอบยังอ่ะอัตตาหิอัตโนนาโตมีมีดีด่าเลยมีมีเหยอะกูอยากรู้สุราฮะอารมณ์เส้นมันเนี่ยอยากเชื่อเด็กพอตุ้มยังกูอากูเรศุราจะเชยแต่ข้าได้ด่าเลยที่คุยยาด่าอากูรู้ยาเลยกูอากูมูฮะทาวราเชื่อเดศุรากูเจเนนนั่นเลยส่วนมาทาวีโร งาก้าวงาเวลว่ามาตุ้มยาวอากูรู้ไม่ใช่ปุ๊กูบอกว่ากูก็เรียนนะสมชาติบีโร่กูบอกว่าเย่ปงกูกูใส่สนับสนุนปงพอนายาเมลุยาสอบยาสิเก่งกูรำยาเราเราวิริยาชีวิตส่วนกูกูปงพอนายเนี่ยสันดาวิริยาใส่ดาวิมันดาลุสุเรอดีบดีเดียร์เลยบ่ามีมีเอสเซย์เทมาล้วนมูชิสุนายเนี่ยที่ตัววัดยาเรียห์ อารมณ์กูเอาเงี้ยมือผิดสิได้ลูกไอที่ป่าได้ลูกเอาเงี้ยมือเจ้าเดียร์ลูกยาสอบยาที่ลูกหัวทาราชิได้จำมือปีนี้ก็สามปีมาสุดท้ายได้สันดาวดองกินน้ำมันกามันน่าได้สติสันดาสิเป็นยามสูบไม่ใช่ได้ยามไม่ใช่บุลูที่ลูกสูระทอดูไปวิริยาวดองกินน้ำมันกามันน่าได้สติ วิริยาสิลาวิสุไม่ใช่ไหนเนี่ยยาสุรามิสิบสิทธาวดอนกินน้ำมันกามานาได้สติสิทธะทัตตานะปุโกรีผู้มาอมยันในเนี่ยกิสามิโยสุรามิสิบวิมานดาวดอนกินน้ำมันกามานาได้สติสิ่งเดียวเดียวที่เนี่ยสุสันต์เดียที่เนี่ยสิ่งเดียวปุโกมาเลยมาอมยันมุสุเรกิสามิสิไหนมุลุไอที่ป่าดาลุสอมยันบีซีเจียจังเลียฮะ อภิมาสีระมาบุกตันมาสีระทีเดียร์อยู่อากูเจมีกูอากูเรลุสุระกูกูเลี้ยงยังทีนี้เข้ามาเลยเส้นอะไรจีนี่เอาเงินจีบวาเรปกูเรียกูกูปัญญาต้าอันเดียร์เลยตั้งแต่ปัญญาเนี่ยเลดวีต้องใช้เลยฮะกูกูอากูระสุระเอ็มดามาเทียนชาสีวาชาเลยกูกูอากูอ่ะปัญญาก็สุระกูยิ่งเล่าไปยังกูกูอากูอ่ะมา เจ้าหน้าที่พูดเลยกูอากูอากูอ่ะโลกาลูดารีอากูอากูสิ่งที่ส่งเสริมเนจ่าเลยเอร่ากูมีสอบยาเป็นอะไรเข้ามากูอากูกูบูสุราอุตฟ้าวฮอดีด้วยจ้าลูดารีฮะพี่อันบีโร่สวยตัดดีนี่ยาสีลาเรลูที่ลูกพี่ว่ามาปุ๊บแต่จำบุโลกาดารูด้วยยาบูดาจูบันอาทุกท่าเว็บเช่นเดิม เอ็มดามาสมานเนี่ยดิสเนดีเบบีลูดารีดิเนียนเบลูเลี้ยงเบบีโร่เย่เย่เนี่ยสิทธะกูอากูกูเรสิทธะดิมิมิกูเรมิมิบัวกูปงพอนายเนี่ยสิทธะดิทารีกูมีสอบยาดูดรวารีตัดดาโลกาจิตคือลงอุปชิปปองสีเกล้าเช่นเดิมเอร่าฮะโลกาทารีด้วยมีกูเรย์จูบันเจเอาเมียนตัววิสุเรค่ะ พี่อาเย่ส่งมาได้ไล่นาจินจันโจโกอาทุเดปุกุริยาโลกามาเย่เย่โซตัดดิชิโซกูอากูเรกูอากูกูเรปุกุมิวริพิปอลามาพิเดเอตอนนี้อาริเกนลุเย่เย่จันดาเรบัวมิวกูกูเรงกูบัวกูส่งพี่นายเนปุกุมิวริพิอ่ะจูซาอาทุจายามาพิเดตุมยากูอากูบีโรพี่อันเนสิตามิวริกูมามวยฮะ เบกิสามาเว็บพิพิตุมยาวอากูบีโรพยัญเนสิตาสินีเรปุกุริยา
Eri Boguri net di sautare miuya, beroma mejibuang. Eri Bogu miuri, miani re, taimbi hale, beroma jibuamam hobu. Go ago go biro. Go swan at go. Tomia loga naiboha. A yaka lema, ye, de ji lu at the ball. That's of Yanaki in Guramiaha. Noga dadigo. The guru net getting some shoutam you moho penne. Lambia you, biara. A leon be you, be up. A leon be like Lucy. Lurai luraiha. A leon ya da Lucy. Mimido gorai, sompia biro. Mimido gorai. Shout lanja me poa kiri. Yes of yaga, ten sha di da. Leon be up with it. A leon be resura, a dinyan be up with pure. A dinyan ya lavi sureka, mimigurai, sompia bi. Now so mimigurai. Genadiane, genia, gimare, payas and the pitching and swaying down. Nis and idea. Yes, of yaya, so madema, a be what she did. Tajamo, Josiah, and payapsi de look down, so jar a boat. Go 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 sana, ya go wa, go boom pojin lo ya. Yes, of ya, lanyoni, who pobiat tired up shit. Lizen ganida, galaja. Tidiari, pin. Yes, of ya. Loga dari, sita e ago. Chima kangan sira. Erelu loga dari, sita yanya mu machine. Amandiago, topo, hojabi. Loga dari, juicy washia, shi jong. Miss you to zong you, yes, of ya, the king, goromia. Lin lin pyong pyong, twenty bit target. Ganaki. ที่เอาไว้ยศวิญญาณสมาริยาสิ่งนี้จะรู้ไหมเอริยศวิญญาณทุนยิ่งท่าเร่มีชีวิตจะเอาเนี่ยเล่นเอามากูไปยันเนี่ยกูไปลงลาวิริยากูต้องชาตัวเร่ปกุริยาคณิติในบรรลัยยังสุดเร่ขึ้นลัยยิ่งกูยาสิ่งนี้จะเอามาพิจิตรเกี่ยวกับที่เลี้ยงหัวต้องมาชาเวเนี่ยมีมีเสียไอ้วาสนาเร่ด้วย ปาลาเรได้อภินทูนี่แม่แต่พ่อกูมีนามูนี่แม่สวยเนาะในบ้านหลังยองอารอสวยเต็มไปหมดหอบผู้กูก็ได้ในบ้านหลังยองหมดมาแต่หลังบีเราชาวหลังหมดรู้อะไรลูกที่เราสู้รับบ่เลี้ยงงานนี่ดามยาเยสอบยาโลกาดารีจูฮอดยาสมะบีเรจีน้าสมะกุตินาระ กุฏินาระปีเอมิวตองแม่ก็ทั่วไรดอกุยลีมาสิเดเอ็นยิ่งอุยยี่เดมายาวสิบีหัวขี้กูส่งตาดอกแม่เฉยมาที่อ๋อยศวิญญาณที่เขียนกรมยาโลกาดารีด้วยจูสิยาสิจาวนิวเช่นมาปีเดเช่นเลยหัวจะปีเกิดอาเช่นเดบ่ Rene Bamjura Mure, Nyang Zong Moma, Leleon Nide, Nitali, Shinide, Che Mave. Gongi Yanga Nadi Turiya than Nido, Tiso Juin than Nem Yasav Yago Puzore. Gongi Yanga Mandarwasure Nabani, Sanegu Nana Modi, Kuromya, Leon Sendide, Boma. The prayer where Jayo be. In you, we need to go long with Jayne. Nadiha, a bit lie out below, booze on each other. A chain by ma. Yes, of the other game, go on ya yet. But when Jimale Jahandangariha, Pia and Nika, Sanchi Biro, Pia and Nina ma, Luatago, Busu Biro, Nichara. Any chain ma. Shin Upa Wana Sore Yahanda Jiriba Diyanda Jiga Yagale Tware Kana Goale Wawa Toto Torwa Changya Nisuro Tugu Jiara Simba Glilo Tukana Goa Twa Jain Biro Niro Yahanda Arema alone tending Shasha Tinshani de Pugu Duwe
The China Karama, Yasovia, the King, Guramia, and Nika, Pusu, Lojue, get it. Piaya, Lojue, Yahano, Rema, Duha, Bao, and Pit. Yasovia, Inye, Uy, and Emma, Yapago, Kambu, be, and now Pen, Niwin, Nebego, Yenna, Mubi, Leonsen, Ede, Chema. Yasovia, Yenna, Ned, Ded, Piashi, Nalima. A woman, Pizia, Lunga, Yali, Kabiro. พญานิกัมมาปิสุปิรณีไถเนရှင်ឧបวานะဆိုတဲ့ยะหานะพญาရှင်มาณีไถณีတဲ့အချိန်မှာယုတ်တည့်ရဲ့မြတ်စွာဘုရားကဗာမိန်ရှိလိုက်တုံးဆိုလို့ရှင်အပေဟိဘိက္ခုမာဣဒနိတိတထမာမေပုရတောအထာတိအပေဟိဘိက္ခုဆိုရဟန်တခြားသွား မမေပူရတော့အထာတိငါရှိမှာမထိုင်နဲ့လို့ရုတ်တရက်မေးလိုက်တဲ့စကားနော်ငါရှိမှာမနေနဲ့တခြားသွားရသော်ဗျာလဲလျောင်းရင်းကနေပြီးတော့အဲ့ဒီနှင်ထုတ်လိုက်တယ်လို့ပြောလိုက်တဲ့စကားကြီးဟာရှန်နနာကကြားလိုက်တော့စိတ်ထဲမှာအာတုအာနာဖြစ်သွားတယ်အာတုအာနာဖြစ်သွားတော့ရသော်ဗျာကိုလျှောက်တယ် ရှင်ဘုရားတဲ့ဒီရှင်ဥပဝါဏဆိုတာရသော်ဘုရားကိုနှစ်ပေါင်းကြာရှည်စွာအလုပ်ကြီးပြုပြီးအနိကနေတဲ့ပုဂ္ဂိုလ်ပါတဲ့အဲ့ဒါလို့အနိကနေတဲ့ပုဂ္ဂိုလ်ဟာခုလိုနောက်ဆုံးအချိန်ရသော်ဘုရားနားမှာရက်လီခတ်ပြီးတော့နေတာကိုဒီနားမနေနဲ့တခြားသွားလို့ရသော်ဘုရားဟာဘာဖြစ်လို့များနှင်ထုတ်လိုက်တာပါလဲလို့ရှန်နနာက သူအနေနဲ့ကြည့်မယ်ဆိုရင်အာနာစရာကိစ္စကြီးလို့ဒီလိုမြင်ပြီးတယ်။မြတ်စွာဘုရားကတော့အကြောင်းရှိတယ်။ဘာဖြစ်လို့ဒီဟန်းကိုနှင်ထုတ်ရသလဲလို့ဆိုတော့မြတ်စွာဘုရားကရှင်းပြတယ်။အာနန္ဒာတဲ့ယခုအချိန်မှာစัจ သူတို့ခန္ဓာကိုယ်လေးတွေကိုသေးသေးလေးတွေဘယ်လောက်ထိအောင်သေးတော့ဆိုရင်ဒီသားမီးဖျားလို့ဆိုတာအဖျားလောက်ဆိုပါစို့။သားကောင်ရဲ့အမီးဖျားလေးဆိုတာအဖျားလောက်အမွေးဖျားလေးအဲ့ဒီအဖျားလေးလောက်အဲ့ဒီအဖျားလေးလောက်နဲ့ထိုးပြလောက်တဲ့နေရာလေးမှာနတ်တွေပြန်มาတွေဟာ 10000 ล้านตะตองกันลาได้นับเป็นมาฤาตรุ่ยขันธากูปกติอเนฐาจิตัยณีไล่มั้ยဆိုလို့ရှင်กบ่าจิตะคู่ลงหาสะมาบ่ฮู้ถ้าจังว่าเมษอพญาอนิปาสนิยุสนาณีอันตรินเลยมาอภยาเลี้ยวท่องปะไหนเนี่ยอภยาบอกเลี้ยวชื่อเนี่ยณีเลี้ยมาตองณเสต 30000 ล้านเนี่ยถ่ายပြီးတော့မြတ်စွာဘုရားကိုနောက်ဆုံးအချိန်မှာဖူးတွေ့နေကြတာဖြစ်တယ်တဲ့အားလုံးဟာရောက်ရှိတယ်ဒါကတာမန်ပုဂ္ဂိုလ်တွေတာမန်မျက်စိနဲ့မမြင်နိုင်ဘူးမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကအာယုံပြုတ်ကြည့်တဲ့အခါမှာနတ်တွေဟာစัจ သူတို့ရဲ့ခန္ဓာကိုယ်လေးတွေကိုအသေးလေးတွေဖြစ်အောင်ဖန်ဆင်းလို့တဝုနဲ့တဝုထိခိုက်ပြီးတော့ကျင့်ကြမနေအောင်သေးနိုင်တဲ့များသေးအောင်အသေးဆုံးရုပ်ပွားရုပ်မုံလေးတွေဖန်ဆင်းပြီးတော့အဲ့ဒါလိုထိုင်းနေကြတယ်တဲ့မြတ်စွာဘုရားကိုဖူးမြော်ဖို့ထိုင်းနေကြလားရှင်ဥပဝါဏကမြတ်စွာဘုရားရဲ့မျက်နာတော်တဲ့တဲ့ရှေ့ကသူ့ကိုယ်လုံးကြီးနဲ့ကွယ်ပြီးတော့ထိုင်းနေတဲ့အခါကျတော့ นัตติกะไส้ไม่เสียจ๋าบุเนาะนัตติกะไส้ไม่เสียจ๋าบุบาริပြောတော့ဆိုတို့อ่ะลาอ่ะอเวจีอ่ะลาอ่ะเวจีอ่ะโหนัตติเปญมาเปญอ่ะนี่ซึนล่ะจ้ะอเวจีอ่ะลาอ่ะพระยาสุราโลกมาตะคัตเตยาแม้ป่นน่ะอเมรันရှိတာမဟုတ်ဘူးဒီကနေ့ဟာလည်းပဲพระยาရဲ့နောက်ဆုံးအချိန်ဖြစ်နေတယ် အဲ့တော့ဒီလိုနောက်ဆုံးအချိန်လေးမှာမြတ်စွာဘုရားရဲ့မျက်နာတော်ကိုတို့ကဝါဝါကြီးဖူးချင်တာအခုဒီတကိုးကြီးတဲ့ကိုရောကြီးကရှေ့ကနေကွဲနေတော့ဘုရားမျက်နာမမြင်ရဘူး
sobiro, nadega, di kaya shochan, di koroji, di nan la tiny, la palo tiny mamma di wune sobiro, nadega kaya shochare at man, nade pioso nide at man eu, miasom jaga jade, jada ne, a behi peku, jahan de chatola, mami burado atadi, di shima matinelu, di mamma ni nelu. Shin Ubawa now, Nento light up it. Babulo dilo Nento dasura, Piani negaro Nandi, Nyinguengo, Guenilo, Pekai light up eh. Dodo Shiana Naga, Dago Madiu, Shin Ubawa now, getting at the wallalo, sort of hopeful, yes of ya. Nandi, a gay show chavido, Agudo Pimasolo, Shin Ubawa now, be Pekai light up. Any change มาเยอะสอบยาได้เก่งกรมยาเลยอารมณ์เป็นมันนี่ล่ะสรุปสกาลิมยามยามมาเปียวเราเชี่ยมยามนี่ว่าเชี่ยนานาชาวเด็กข้าจารย์เยอะสอบยาดีเจ้าเชี่ยมยาเออดีนี่ยามมาเชี่ยอุปวานะสรุปทว่าใจใหญ่นี่ขณะกุลงกุบอกว่าลงจีระตุยขณะกัวเลยเว้ยปัณฑิกุติงานนี่ว่าวิญญาณทาราสรุป แม้ไม่ตกตกจีรุผิดไปแล้วยะสอบพยายามญัณนามาเปียวเนี่ยตลอดยามๆโกยท้าได้รู้ผิดนี่ตัวอาบาลุดีโลชื่ออไทนี่เราณฏิเป็นมาริก็ผ่องท้วนไปแล้วไม่เห็นได้มุล่ะรู้สรุปยันดาเยปกโกขณะโกผ่องท้วนไปแล้วณฏิเป็นมาริก็ไม่เห็นได้ซ้อมไม่ใช่ผู้ดิปุถุชนนี่แหละขณะโกก็ผ่องท้วนไปแล้วตะเผ็ดก็ไม่เห็นรู้อย่างเลยบ่ ยานาปกุเยขณะกูเผาท้วนไปแล้วไม่เห็นได้ซ้อมไม่ใช่ผู้เด้ถ้าจะมีเงินกูกวยนี่เด้บ่ทีอันนาจีก็เลยลงตะกูจีเด้บาเพลุตะกูจีดาโดซอตัวเย็นลงอ่ะพยาสอนนั่นลงแค่เด้วิปัตติเมษสอบยาละแท้ดอกคากาลาโดอ่ะตะดันชีจาเด้เมษสอบยาดิมาปรินิพพานสังลุติโสดะหลောင်เนี่ยอาการมา ทัดดอหาตสูเรเวตุยรอดารออยู่รอดิอารมณ์สุบ้องพี่รออลงแค่นี้ตะคู่เด้เวจังกรมะเมษสอพยาจารอตัดดอตูติด้วยจังอะเหมียกู้กวยบาสิสุเรโลกธาตุฤจูด้วยเมษสอพยาตะเมนไดฐานไปทาเกราถ้าจังมุทัดดออติลีฤยออมโยสาตมิวคว่พี่รอผิดตัววิปัตติเมษสอพยา ถ้าโดดสูเรพี่โดซีรีจะสูเรไปเตจ้าไอ้ดูวิปัตติเมษสอพยาเนี่ยถ้าโดดอยู่ถ้าปนาพี่โดจะสูเรเตได้อะคามาผมไม่สู้นัดเดียวดีกองเงินยังอ่ะองค์หน้าวลาหากะเลยสูเรอุเบียนเนี่ยเตนี่กูล้วนโมทาเรนัดเดียววัตตาวลาหากะสูเร โมกุอุโสเรนัดเดียวสะดุมาเรนัดเดียวดาวรินานัดเดียวอาโลหาสุบ้องพี่รอยะสอพยาทะเก่งกรมยะเยสีรีรอยีโกตีทาละเอริตรงอ่ะดิอิศีอุปวานะอะลองหาปุญนายีဖြစ်ပြီးတော့อลนละบะเรอวุจีตะคู่สีรีมาปูโซเมဆိုပြီးတော့ယူလာတယ်เอริเฉยมานัดเดียวလူတွေယူလာတယ်ปูโซပွဲတွေကိုလူတွေလက်ကနေယူပြီးတော့ อนุญเนี่ยสิริยีก็ปูโซไปจ้ะเด้ไอ้ရှင်อุบาวานะอลองปุญญายียูละเด้อวุโกก็เลยณฏิก็อยู่ไปก้าวเงินยามมาเว้เปลี่ยนไปแล้วไอ้อวุเนี่ยสิริรอยีก็ปูโซดาตุสิทธิ์แท้มาตราดยาฤทธิ์ဖြစ်ไปอลนจีนูไปบาสุตองนูสิงดีณฏิตะโกจี้ไปแล้วพระยาส่องน่ะลูกงาแล้วเว้หนอมบัวจ้ะลูกสิงพระยาส่องน่ะဖြင့်ก้าวมาเว้ลูก พระเจ้าน่ะဖြစ်ပြရစေလို့ဆုတောင်းခဲ့တာကတ္တဝမြတ်စွာဘုရားလက်ထက်ရောက်တဲ့အခါအခုလိုပဲရွှေစီရီကြီးတီထားကိုးွယ်တဲ့အခါမှာသူကဖရာဆောင်နတ်ကြီးဖြစ်ခဲ့တယ်အဲ့ဒီဖရာဆောင်နတ်လောက်ခဲ့တဲ့ကုသိုလ်ကောင်းမှုတွေကြောင့်မလို့နော်ဒီပုဂ္ဂိုလ်ဟာကြီးမားတဲ့တကူအရှိန်ဝါတွေရှိပြီခန္ဓာကိုယ်ကလည်းပဲအလွန်တုတ်တုတ်ခိုင်ခိုင်အဲ့ဒီလိုအရာမောင်းကောင်းကောင်းနဲ့ တင်အောင်တင်နေကြီးဖြစ်တာအဲ့ဒီကုသိုလ်ကောင်းမှုတွေရဲ့စွမ်းအားတကူတွေလည်းအမှန်တမ်းကြီးမားတဲ့အရှင်ဥပဝါနာလို့ဒီလိုမှတ်တမ်းတင်ထားတာရှိတယ်ပေါ့
tu lâu đây cứ đồ cao mu cho, thì hồi đi chi là đó, đã đi về mà đi cả tu khăn à cô gì này quê này đó, nhớ so với nhà nhớ này rồi mà phu này nhà vú, ta cho mu nhớ so với nhà cả, nào sau chơi đã đi phu quê nhà ông so với đó, giờ han đi nam mà thay nè, để cha tòa luôn, khai lại tháp sẽ để luôn. À cô lu, xem anh nào cô xem bia nó bỏ nó, xem anh nào xem bia, ở đây mà xem anh nào làm nhớ so với nhau, mi sao đây, xem bia đây nát đi ha, à cô lu, sân này uzi na chơi ôn nè, thì ta mà nát đi nhà gì là bi rồi nhớ so với nhau, chỉ có bù số giờ để số ra cô, phải lưu bông sen nè nhớ so với nhau ha, miền ba đó le. Phải lưu bông sen nè, thì nát đi ha, nhớ so với nhau xíu, súp yo yao xí là già ba đó le lưu, nhớ so với nhau mì để khám, ở đi nát đi đấy mà, bù số sen nát đi xí đấy, anh ta gan đâu, nhà nào đâu, số này nát đi lấy xí, nát đi bây giờ mày xí đấy. Ở đây lối xí đấy thế mà, bút chữ zen nát đi à lên vậy, miếng áp giá bao rồi bông, nhớ so với giá cả, xem nó nào với xem giá đấy, nát đi hà đấy, thì nhị chỉ bò nì đấy nát đi à, nhị chỉ bò giáo bì đó, giáo là đấy nát đi à, nhị chỉ cô, nhị chỉ âm mà, tham mà phan xem bì đó, từ đó hà nề giá đáp chết, nát số ra, nát đi bây giờ mà đi à. À cô lưu lưu đi ye, hôm trước đấy, nhị loa bảo cô yêu là đấy cả, từ lúc khán à cô này, thì nhị loa bảo cô yết đi này cho em xem luôn, từ lúc lon tây mui đấy luôn, từ lúc yêu sen à lon tây mui đấy, cô kêu bây giờ mà xem, khô mui đi lưu phiền đi làm bảo nó, khô mui đi phiền đi rồi, thì nhị chỉ bảo mà yết lại này, thế là nhiều quyền đó, để khán đó mà, hát thật cả rồi, chỉ mà gì đi à? Nhất so với nhà phụ là đấy, nhất so với nhà sĩ mà, nhất một nhất phụ chiếu ra là nhất lưu bây giờ, miêu miêu quyền đó đấy, tôi khẳng là cố chứ. Ở đây này nhất so với nhà, nhị chỉ phan sinh lại lưu biểu mà tôi hay nhất đi quyền nhà đó. Thì bây giờ đi, ở đây cái gì chỉ cái này là tôi vui cho lấy mình bỏ nó, đây cái gì chỉ cái này mà, tôi ra nhị để quyền đó là đủ bao đủ khổ người đấy luôn. Ở đây lưu tôi khẳng là cố à. Ở lần tới mới là phải đó cho. Thì bây giờ đi, lưu đi ấy anh đi, tại đó đi, mía gì đi, chăm chỉ đi bảo mà tôi nói vậy này làm sao? Thì cho một tôi nói vậy luôn vậy này, nè nè luôn vậy này, nè đi đi, phan xem vậy đấy, tôi nói sao? Phan xem bì rồi mà vậy luôn vậy, ấy mía gì cơ? Phan xem bì rồi, mía loa phết, tôi nói vậy luôn vậy này, mía loa phết, phan xem bì rồi, tôi chốt nè đi ha. Sau bên phá giá trả lụ. Nhất xóa phía, bệnh đi bằng sản ổng mũ mẹ sửa đẹp khả mạ. Lưu lên bì rồi ngô chơi trả đấy. Nhàn lại thả, nhàn lại thả bỏ nó. Từ rốt tất đá này sửa yên, phía yên lý dạng ngọt này đá sửa rạp, lâu mà xì ra mà mũ phê này. Sở đưa mà rên nát đế sửa rồi chứ, thì lưu đi yên, anh ấy ngá sẽ mà từ rốt ạ đế yên xì đi ra. Ở đó lý dạng ngá sửa rạp, tôi nói này thì cái đầu mà bị đi cũng có, đầu này là nát đi rồi đó chứ, nay về lâu về sớm mà, anh đi làm mà lưu bị mà anh đi làm mà tôi nói mà để cái phải không, ở đó ở đây nông dân này tuyệt chi rồi chứ, nhớ so với à khu về lô cả mà bỏ thùng khu về địa hoa bị khu về bên này bán sản đồ này luôn, anh làm nhà này đó, lô cả gì ha, em đang mà lưu đi ấy. Lưu đi cô lấy ông bé bì rồi, anh em nhớ gì cô, phan đi bì đấy, nhớ so với ai vậy, mà cha cái mấy quẹt béo đó rồi mà lưu so bì rồi, quan này ban này này, nhớ gì vào mà lưu lấy bì rồi, ngồi chơi này già đâu, nhớ so với ai, miếng ăn này sôi chấm béo, tớ chốt nãy để già rồi, cao nghiên nhàng cô, miếng phi phan gì bì rồi, cao nghiên nhàng mà về lưu lấy bì rồi, ngồi chơi này già đấy, nãy để này xí đấy đấy, lưu lấy bì rồi, ngồi chơi này già, ở đây thế mà. Raga roda moha kene jahanda nabja mari le pala jare. Eri yan abjete nadi jamari jaro. Turo jaro. Tadi re tamze nyari taviro. Tabawa diaye. Ti tinkara diari ye tabawa go. Adinyane sinyin sinza biro.
ตังเวก้าเวผิดปวารีอานิสสะติงคาระอาจารย์เดียร์ก็พันนิทานเลยติงคาระเดียร์สุราผิดลาบีเป็นสิทธาระธรรมดาเวดังกุฏิทัลลาบะปุถุกะปะตันไหนมาเลยตบาวาสุราที่ได้เมลุเอริลุอดีตยานเนเวผิดติงบีโรเนจาระนั่นดิมิวมิวปะวุ่นเจมายาสาวพยาพูดมุยบุยาวชินเนจาระเจ้า ตอนก็ปรีดีวารีเช่นนี้เลยเจ้ายาสาวยาที่เห็นกรมยังก็เอริลูเชียนนั่นเอาเชิมจ่าเชิมจ่าเลยเอร์ลูรีลายเอาท่าเลยนัดดีลายเอาท่าก็ลองปูบีโรมีฮาร์เรปอยกปงนาลีดีตีดีลีดีพันเซมบีโรกางเงียนยอมยีบีโยอับจี สัจจาวลาจะต้องอ่านลาเรนับจะมาเรื่อยๆอ่านลงลมยามาบ่ที่สัจจาวลาจะคุยอะไรมหัศจรรย์จะชาสัจจาวลาดีกว่าลาจาระเออโยตีมาพันเซมุสโลชิมองมัวเรื่อยๆพันเซมีเราไม่ท้าบุษย์สั่งเสียเนียมชีวุบ่เออเรื่องนี้สอบยาเย่เราสงเชยมาลายเอาไปเราผู้มีอันนี้จ้ารอเสียนนาก็พาเศร้าดง เอราดีอุติปีเดนเอามาเชียนนาก็ยาสับยาหูเช่าเดชิบยาเดตวีรู้ฮะยาสับยาไม่ชีรู้สูญเนี่ยคนยี่ดีสงสารน้องไม่บ่ชีรงับยาสับยาที่เห็นกรมยาตลอดที่ยาสีนี่เดชิมาสูญว่าจะอุกาละสูญตั้งอารอดีฮะพยาสีเดสิวยาวลาจาเดว่าจะปีสโลชินเลยพยาสีเดสิยาวลาจาเป็นยามาเวนนี่ เพื่อที่ดังกับเว็บชิบชิบยาสับยาดาวที่มีเสียงจังหวะชีเรสุยเสียงวันดาวที่กูยาวเลยราชจูวิลูออกมาตรงนี้ตรงนี้สุยเนี่ยราชจูวิลูองูยาวเลยจ้าเอริคมาชีจ่าเดทุกทุกยันดีดามาชีเดตั้งอาริฮาพยาชีอาอุติบีโรแต่นี่แต่นี่เลยว่าจะอุกาลามาเดชัยแต่เรื่องจุดเดชัยมาเดชัยสุบีโรเนชัย ตั้งอะไรฮะลายเอาไปพิ้วผู้มีอุลิศิจาร์เส้นลายยึดคุ้มเสียบ่ว่าจะอุกาลามายาสอบพิ้วสิลาระยีเวจักกับอารุสิวารุนกาลามาเดียทุบผู้มีสอบพิ้วสิกะกรรมฐานมีอะไรเอาท่ามีมีอันบีพิ้วสิกะกรรมฐานต้องบีโรวารุนต้องลามาจูจูบัมมันเดียทุบผู้สอบบีโรยันตั้งอะไรเนยเนยยังกันยาวสิลาตุเบียเวพิเศษบ่ ว่าจุดตัวบีสุดเองค่ะมาพิยาสียาลาจาราโรวารุนกาลามาเดียทุลาลุจูมีพิปอบีแต่ช่วยได้ตัวเดียวมันพิเศษแต่ช่วยได้ก็รักกันพิเศษแต่ช่วยได้นากาแต่ช่วยอะไรยานาพิเศษตัวบีบีรู้ยานะเดียรู้เดียมีเดียวอายาบายามยาสับยาหูเช่าท้าบุจินนันนิดเดียวสกาลาสูบุพิยาสียาวลาจาราพิเศษเอรุลุแต่นี่นั่นเจ แล้วก็มาชีดมีอ่ะทุกข์กาลามามิสิมาดีดามาชีดมีอ่ะยันโดรีอาลุฮะพยาสียาหูลายเอาจ้าลุเสียอันนันนาก็เช่าเดเอริลุสิทธะมาสิทธะตัวปัจจังไข่เนี่ยเสียมีดีมโนภาวนียาลุขอแต่นี้อาเช่นชิมวันเบื่อกองนาเรกูเช่นดีลาเรเนี่ยพิสูจน์เนี่ยแต่แค่ปกุมีดี แต่นี่ส่วนนั่นเจนนั่นเจนส่งด้วยอะไรบ่พยายามไม่ใช่เราผู้ส่วนดีคนเยี่ยงส่งชงน้องมาบ้านเราเสียนันนาวันนี้สกัดสูเรฆามายาสับยากะเสียนันนาวันนี้ได้เนี่ยอันนันนางามไม่ใช่เรื่องน้องมาเลยเป้ดีคนเยี่ยงมีอายุไม่ส่งชงมาอู้งามพยายามดีไม่ใช่เรื่องน้องมาแต่เราได้ยัดเท่านั้นเลย เบิกูรีเบิกูนีรีอุบาติกาอุบาติกามารีตาพุทธบดายะสุสัยดีโลกคอร์เปย์ได้เลี้ยบาเวอเมียวตาเยหันดอรีเมียวดมีเยหันดอรีอเมียวตาอุบาติการีเมียวดมีอุบาติกามารีโบราณยะตาวการีโอเลี้ยวเข้าทาร์เอริตระสวนอาทิตย์ตันเนที่เมียวตาเมียวดมีรี เบกูเบกูนี่อุบาติกาอุบาติกามาเลยฮะงาพยาไม่ใช่เรื่องน่ามาเลยเว้ยส่งยามาบ้าเลยเวลุนี่อะไรมาส่งน้องสโลชิ
เนียเลกุเนียเลกุมาส่งด้วยบีรอตังเวกับเชจามาเลยอีระจะทางกันโดซาโดทีนี้ยามามีสวาพยาลาวโนพามีโนมุเกเรเนียลุพยาพวารอมุเรเนียอันนี้เนี่ยลายาวีรอชิชูจามาพิเดผู้มีจามาพิเดอ๋อดีกันนี้ขึ้นมาเลยจีเลยยามานังงะมีอาสงลุสุเร พระบิดานั่งงานในชีวิตเทมเป็นยังนั่งงานอุตวาบีโรเลี้ยฐานะตั้งเวสเนียเลี้ยฐานะลุเลขอจารบ่เนาะมีสวาพยากรอทัตตานียะตั้งเวสเนียลุที่เราต้องทำทัตตานียะสุระจิตใจเด่นเนียรีผู้มีใจเด่นเนียรีตั้งเวสเนียสุระผู้มีบีเรขามาตั้งเวกับเชพวยาเนียรีเอริเลี้ยฐานะชีเร่นามัดเดฐานะ พยาลองพารมุยาธานาเพียรเอริพารมุยาธานาโกเลเวตราดิอาศีเดปุกุริหานิสินลายาวบีโรดีผู้มีอบีโรตังเวกายูจามาพิเดเอริขามาเลเวสงสีไหนเนบ่ยาสงสีไหนยาอินนาวดะคุกะโรนาวดะระตัมมาตัมโมดีโลสุเรรันตะเบญญันตัมยุดะญันโนจีโกยาเรเนียพยาพิเดโตยาวเดเนีย ทีนี้ขึ้นมาโบราณกายมหาบริเป็นปะเอริเดียมาพยาพิจารณ์มูเรเนียมาเลยเวทีนี้ยามามีสวาบยาติสันลีบาหุตีบีพยาพิจิกุยาวตัวเรเนียลุสวีโรตราดิอาศีเดยาสวาบยาเอ็ดวีตาวกะเปกุเปกุนิอุปาเดกะอุปาติกามาเรียลายาวีโรจิสุภูมิโอลุตังเวกายูจามาพิจิโลทีนี้ยามาเลยเวสงสีจ้าอุมาเว มีอะไรส่งสีไหนเนี่ยเนี่ยเด็กคุณเองถ้าพยายามไม่ใช่มาส่งสีลามันเนี่ยเดี๋ยวพบยากพอเราได้คุยกันแล้วยาสวาบยาได้เก่งกว่าเราเนี่ยพระมหาสงฆ์เดียวอู่ขอเร็จทวีเสจเดียวอู่ขอเร็จเนี่ยเลยที่เนี่ยมามีสวาบยาพระมหาสงฆ์เดียวอู่ขอตัวเร็จเนี่ยเวลุสวีโรตราดิอาศีจาร์เร็จวีดาวการีฮะลายาวีโรผู้มีโลตั้งเวก้าอยู่จะเอามาเวเอรีเนียมาเลยเว ส่งสีจามาบ้านกูน่าสงมากูตีนาราลูกคนเลยยาสวาบยาที่เก่งกูรำยาเย่ที่ผมว่ามาในบ้านกูยังมาพิวเร่อันนี้ท่านนั่งคุยสิเดมตาอุบาริเตตาในบ้านอันนี้อุบาริเตตาในบ้านตาอุบาริเตตาเนี่ยน่าอุบาริเตตาบ่ อะไรลูกนักวิชีเดอุปาทิเตตาลูกสุราฮะพากุสุลุราเลลูกสิอุปาทิสุราการเอกิลิดาริกาปองสัตถุได้เดขณะยิ่งอุปยอระสวัสดิ์ยาสวาบยายาสิทาเรผัวขณะฮะอดีบวากาสิทาเรการเดียริยากิลิดาริยาปองสัตบีโรยาสวาบยาเอขณะอุปชิปองสิ สวัสดีติดตามมินาบัวกูยาสิสิเอริอาจารย์ที่อาบเชดเด็กกันเนี่ยคิดได้ดีก็ป้องสัตว์ทารีป้องสัตว์บีโร่ทุลุไลเด็กจูดียาจีอาขันงาบะวิเวณนามะขันงากระดาดายุลุขอเร็คันยามเชดเด็กยกขันงานังขันงาเอริขันงาจีมาแต่ยามาจินจันจูโกอัตุลุ ขณะกูพิพากษาเด็กกิริดาเดียริฮะพระเกียรติมหาบริเวณเอามาเวรัตเมสุเรยันโอจีเนกิริดาเรอารมณ์เผชิญไปหลายดีด้วยจังกิริดาเรียช่วยยิ่งด้วยกิริดาเรช่วยยิ่งด้วยกันเดียริฮะเลยบอกว่าเด็กกูเป็นไหนเนี่ยนิทามิสิโรกันฮาเลช่วยยิ่งด้วยเลยลูกที่เราสู้แล้วบอกนอกจากจูบีเมกันเดียมสิโรกิริดาเลช่วยยิ่งด้วยกันเลช่วยยิ่งด้วย ถ้าไม่พัฒนาในเรื่องนั้นเลยเอริคังกิลิดาริกาทุลุทาร์เลยจุดเดียวเลยสุดเลยขณะงาบ้าก็เจนนี่ดีเลยบ่เอริขณะงาบ้าเจนนี่ฮะลิซังงานนี่ด่ากาลามยาโลกาดาริเอจูสองยันนี่เลยฮอริบูได้ขณะกูยิ่งเจนนี่เลยไอ้กิลิดาริกงดว่าลูกยาร์เรนนี่บังกูตาอุบาริเตด้านนี่บังลูกขอเลยบ่ การกิเลสอะไรก็เราช่วยยิ่งด้วยบีแต่นี่อาเปียนเบี้ยวไม่สวยกิเลสนี่รอดอะ
Kilida Brineva Nadu Kore, Kilidari Nyendware, Todo Kilidaya, Juse di Jani de Lu Tilusu. Eramu without body de da neighbor. Since in Pioa in Burangayama, Boribin, all my yard and neighbor, and got without body de da neighbor. That was she said, Pilu. That's why we are again Guramia. Kudi Nara in Yemenuya Soma. In you, we in Emma. Now, so Kana, we bet Namekana, Kadada Yodu, sorry. That's of Yaya, Kanaguma Shire, Kanyam Chide, Yodiari, Kanyam Chide, Nandiari, Cho Nyen Dwara, Jaro, and nobody did that neighbor no call. Eram Yas of Yaha, but my Gili Dari Cho Nyen Dwaro, Gili da Brain neighbor. Now, so Kanari Cho Nyen Dwaro, Kana Brain neighbor, and look. Eragobe, Minama, Namuneta Korekama, Ta Ubari did that neighbor, and nobody did that neighbor. Did that so that Junjan Nidira, Kangili Dari Konole, Jun Nidira, Ta Ubari did that lo Kore, Eri Ubari did that, she don't yare neighbango, Ta Ubari did that neighbor. Eri Ubari did that lo Sure, Junjan Nida Yonan Kanada Ma, Mashiro Usure Kajaro, and nobody did that neighbor lo Kore. Aku, Uragaya Mahavaribe, Gane Biro, Lezenga, Nichare Kama, Kudinayuma, Yasavia, a new body did that neighbor not tapse, a yeno mure kama jaro. Kilida Janjuni, Kilida Janjuni, Chotadi Dreja, Togilidari got Tolu Tare, Weben Nameka Nagata Yosure, Kana Haleve, Chon Yenuare. Dajamu Diniaham Yasavyatik and Gorom Yadi, a new body did that neighbor not dapshin, Brenivan, Sano Mureni, Apshede, Lu, Tradia Sijare, Ria Tawaka, Boguria, La Yavido, Pumio Jam, Apshede, Pumio Vido, Tawaka, Chicham, Apshede, Eri Nia Maleve, Sonzi Nine, Payamishiro, and Nama, Sonzi Ame Niari, Lita Nashi. Erago went down with a knee and later now, so we don't. Piavu Dwane Jarelli, Piavu Dwaja. Now with a knee and later now. Erelu, the Radiasi de Bogoria, Diniama Pia, we part of Paro Mureni Abjede, Diniama, Piabjedo Mureni Abjede, Diniama, the Vesaja, Horo Mureni Abjede, Diniagaro, Brenivan, Son of Mureni Abjede, Lu, Akulu. Laya Pumio Jishu Jabido. Now we got the Apshipwasi, I mean, Nia Murima. Now Anagama, Buravada, we need Songzia, Tana. Now we got Pia, Tana Yidi, Pile Melu. So Vido, yes of Yaga, Shanana, Vamishi, no solution. E. Bedu Webshipi, Akulu, Uso Dite, Nia Lemu. Now we the Nia, Tadania, Pumio Dite, Nia, Litana. Now with the near later now, Pumyobo Layao Biro, Sedia Sarika, look. Pumyobo de Layao Jare, the Lele Biro Lajare, Boguri, Chinure, the Rabadana Sedi, Pip Biro. But what a good Sonda Jame solution. Erilu, Sedido Pumyo Biro, Chinure. Kudo say the Pipuare Boguria, Eri Kudo say a swan aja, Turuha, Tibuagani, Gonson Lushi, and there's a Lubi Nabi Lusure, Goya Dubibo, Shichale Melu. Eri de Pure, Juaro, now we got a Pipi, the Aramajin and Yoko Atolu, Dodavam Shichim Shime, the Garagam Shichim Shime, Nagam Shichim Shime, now so Yana Tiom Shichim Shidom, and there's a Payapubi, say Tema, Jinumu Yaloshi, Eri Jinure, Gudu Sing Leha, Nabi Laudo, Yobare, Lubi, Ropsenai Marelu, Yasav Yaga, Shananago, Dilu, Mejang, Rapsebare, E. Yasav Yadakin, Koromya, Loga Dari, Josi Wadre, Sanitaja, Siman Song Yetangera, Loga Dari, Boma, Mimia, Nenya, Mushide, Sura, Madame Tin Shadida. Sima Soye de Dai, Yaburai, Ajena de Ale, Lonchimare, Karuna, Ajena de Achima de Lu,
ปัญญาเดียร์ฮะเลยอารมณ์จีมาลุตรวารีจูสีฮะสีช่องยศวิญญาณเกิดกุรอมยาสองเย็ดดูมุกเอร์ดับเจลุโลกาดารุด้วยยาบูรายจูบันเจฮะอารมณ์เมจีมาลุมุลาเรลุเด็กเฮเวยศวิญญาณสมารีอุไลนาจินยาจูโกอัตุจามเอสุยอัตุเดชัยมัยได้มาเวสินลุนีฮะอีจันลุสิบเป็นมัมภูรีตัดดาลุ ปุลาวนี่เรศดีเอเจนต์ผู้เรียลุเจ้าหลานนี่เรศดีฮะเยี่ยมผู้เรียลาลุมาใครมาเรียกพี่ยันเรศดีฮะเลยจังใครลาลุเอ็มดามาจีมาเรียกจูจิจูข้าราชการมาพิเศษสุระมิมิโรกูไรเลดเวตติสีอ๋อไลน่าเจนโตจิมพีนาเลยยาสินายเนลุข้าอยู่เจ้าทาวิมยาบุไรสมาได้เจนจันจูโกอาทุดอมุนายยาวาสีกงดี มิตรบุญอ่อนตัดดวงมีอาสวะพียังกว่าฉันน่าจะบาดีตัดดวงมีอาสวะพียังกว่าฉันน่าจะบาดีมิตรใจจังต้องกับฉัน ยินยันจะบาดีมิได้ยินจังต้องกับฉันยินยันจะบาดีแต่สิจังมาสิจังนาลุยสันดาปีบาดีแต่สิจังมา ลอยสันดาปีบาดีฮงลันดาตุกะปิงเกซามิดาบุนิดูติงเกมามโนตระดีตาเวตันปวายันดูตุกันเกามิดาบุนิดูติงเกมาสุบังปุอามิดาดาหูยามยูปาเวงเวลามินิยามยิเชยุบังสงยาเจียงตาเวตันจุเมอุดงลงสมยาจวัตตวาดุย มโนตระดิมยมยาผิวเส้นเอจิเลนดิเยเซนปีเจนเซนโลดิฮุดอเยไอนิอดเวนไนตุกะเบงกาซาเซนทาวระอิมยาจิตาตายาปวนลันฉันตาตุกะดิฮุดอกุโมตระจาบันโนดิพงลันดาวันตาเสมยูวมงลุเลจินุเวจงผู้เป็นยากรณีพิเวตุกันเนกาลีอาลีเดโยเชตินเปียนปิดิดิฮุดอยันนันโนดิ ปวายันดูกองสวามิตรใจไหลวิณิจาภาสิกงตดี